โอเคสุดสายของเรียนยังไงกันนี้ยังมาเธอการรีวิวฮีโร่ปะดับยูเอ๊ะดับยูเอ๊ะปะบีเอ๊ะนั่นไงได้ฮีโร่นี่มีกำลังแบบก้าวสับนั่นไงแบบทอมได้ไอ้ฮีโร่นี่นั่งเธอการดัดลวดนักน้องตะไลฮาสับเดล่าไอ้ตะไลที่ชื่อตะไลได้มาจับเพลเยอร์ก็ได้ดัดลวดแต่ดอกลวดตะไลฮาสับเดล่าไอ้บาร์ซินจะกันไหนเนี่ยต้องอ๊อกนี่มีการจับอารมณ์จมูกนั่งฮีโร่ตะไลฮาสับเดล่านี่โอเคไอ้ทักการของมันนำไปทุกการติงของฮีโร่นี่มานะโอเคเรายื่นโจตมือของนี่ตาฮีโร่ตันไลฮะสับเดล่านะมีไอทีมไหมครับโอเคโอเคมวยมวยโอเคนี่จีไอทีมรูมระบบฮีโร่แต่ดอให้ยื่นโจตมือของนี่ฮีโร่นี่คือก็แปะบาร์มูนโบกดับปีมีไอทีเทอร์ไนส์ลาบไอ้เอาซันนี้โบกดับบิ้คาวซันนี้โบกดับบิ้chat đi chat moon thế chat moon strength sam sập chat moon năm thầm na bị bộ strength sam sập bộ ap đập pi phe rồi hay bộ chuẩn bị sập hậu tâm thả pi phe rồi đi bạn ta chỉ tôi tao mà xin chỉ nhẹ lên một môn kì pra chat moon hay sao phải điện sờ lùi dưới này ok giờ cái này lột đòi chat sàn đi bạn thế ok hay mỗi thiết cứ cứ bẻ chat oba chat moon oba bài sản sắp hết rồi anh đi phía rồi ok hệ rồi này họ và tham nhân mơ là bị mấy cái áp state code cứ cột áp riêng smart cứ cột áp strength muốn VAT VAT hay strength strength hay OBI ok hệ rồi này cứ nhầm cực tham phải chết tàn này và tham nhầm lên cứ bị ấy cứ nhầm mặt áp này chẳng thể cứ nhầm áp cho nhầm áp VAT được OBI một OBI VAT strength chẳng strength lòng đạp định bày sao bị em và sân cạn này dương miền lối dương đại tận đại iso mà crop tóc stone break chiến cư dương của cái tất cư viên lột chiếm này và tại p ba chấm bốn hero bị ai giờ kia lên sập té này chẳng mà sân cạn này dương up strength đi dương dương mấy cái rồi vậy và bạn vậy đây nè ok chẳng chụp bộ đáy cứ có pra đáy iso nâng ở đây đáy sàn tí cho nhóm đấy dạy khó hơn chứ cứ có pra đáy sàn tí bụng đập bầy đấy em mình tên cứ được bạn khá đẹp đó em phần tay nhầm bản thân đang thả đầy đầu tiên đầy bị ấy đây và đầy sunny ấy cho mọi người đầy iso nhưng mà đang thả đầy mọi người tàn chiến cái nào pro tam thông đa nhầm đây thì chắc cứ nhầm đây có thể đầy đã stone này thì sao nhầm bản sau pro sunny sao tìm mỗi đường sunny này cứ bị ai thêm chi tiền bạn sao dương của bạn hoặc cả lụa và dương lụa thì dương lụa tao từng hero chẳng hạn này làm cái lên một mồm cái miền lùi miền ấy cái bọc yếu cứ cái bọc chỗ đầy sunny mà xe tem đó này ok chắc là chấm bột sập hấu cứ cái ba sập hấu bạc thay phần tay sập hấu này dương mới tập phe rồi cứ việc lõi đây nè phe rồi strength phe rồi bay trừ vía việc làng đó bạc sập bay phe rồi phần tay bay destroy những cái dương mới phe phe buồn phe phần tay ăn những cái gì là vẻ cứ ban tập phần mùi là vẻ này chân phần mùi vẻ bây dương mới tập hero cứ vì dương chân vậy thay vì tao sa chẳng á nè này ok chấm bột đây chị này bà cô chị là muốn chị là muốn cô cần hát ban phần buồn vẻ chẳng đưa vào đây để em tay này làm để đó hay chẳng chẳng chi là về phẩm bốn tập đập là về cứ chia chỉ muốn mua để dương ai dương mà ra ra chụp đầu cá bạn lòng cá rạp rồi rồi tụ vậy kì này này em ấy má cứ ra bập là bạn pí cứ obf vat này step pí chân áp áp bảy nắng cứ obf vat này này tay nhầm vô obf chat là vat mà stand tặng cái hero nhầm chưa chặt lấy nhá nè bạn bị ai ok chụp bộ áo cứ ra bập và bay đó là bay in an increase by 11% นั่นไงจะพวกข้าวคือปลาประเภท HP คือปลาแบบนั้นกับบ้านถ้าเหมือนยำไม่คือยำอยู่ประเภทนี่คือ OBI VAT นี่ไปซีซองตามเนี่ยเลยไงฮีโร่หมดมุกคือตามเนี่ยไม่ใช่เนี่ยเลยไงคือจองอัพมันอัพไอ้กิจการคุณเกสเดียวกี่อัพแบบนั้นนะแต่บัตรสนิทยำยำเล่นเซนพีเคยังต่างทางเรียนรู้จากคนนี้ฉันก็จะพวกไฟล์มันคือกับปลาไฟล์มันแบบบุ้นได้ไฟล์มันแบบบูนนี่มีนการโบกตัวเหลืออัตราจำนวนไพ่สแตรงสามพรัมวีทีสามพรัมดีเมจสับตู้เต้าคือประเภทไฟล์มันคือปลาแบบนึงให้เฮโร่นี่ก็มีไฟล์มันแบบพรัมได้นี่จีประเภทไฟล์มันแบบพรัมได้บีไอให้กับบีลังยังเช่นเนี่ยต้องออกที่ได้อัดสื่อจีเจฮีโร่ได้บีเอได้ฟุตไฟน์มันโอเคอันนี้อ่านเบอร์วิดีโอในบ้านนะโอเคอันนี้ที่สเตทวีเลตล้างจำโดยไพ่สแตงสามพรามะโอบีเอสามพรามดิมิจัดซับออลพรามอินคลีโอบีเอ
ออปรามคือ OBS เออมือเต้าด้วยจีมันเซอร์จีเดี๋ยวแต่ยอมมาดีกว่ามันเลยยอมมาดีกว่ามันเลยทำหน้าตามเลเยอร์ก่อนเลยโอเคนะไอ้จมพัวหลบแอดโดยยอมมาไปโยนปรับปีมันจังคือก่อนหลบแก้วไอ้เลเดียงก็ต้องทับทันคือเลยบวนรอยสามสิบปีจังจบต้องทับบวนจับตะโกได้นะโอเคไอ้จมพัวเร็บเอาไปแต่เอ็มยังแค่คือเร็บก่อนบ้านแบบเมินปมวยปอนจังถ่ายทอดเลยแปะเนี่ยคือเอ็มคือ Grandmaster of the Generation โอเคเอ็มแต่นะอันนี้เรียบนี่เรียบแบบปะป้ายเต้คือมาเหมือนปรามปอนตามทำหน้าเรียบนี่เอาแต่บัสนิกะนะเลยปะป้ายเต้ทำแต่เหมือนกับบ้านเลยหรือสายยืนตัวกาติงถ่ายทอลปะแปะจังงั้นนั่นเลยให้จมพอที่พอนคือกดตกบ้านปีเหมือนปรามปอนฟูลแต่เราโอเคยังเมื่อไอทีมหนังเฮโร่โอเคถ้าบอกยังส้มโซกับเอากราบกับสันนะถ้าเกิดมีประมาณชดโอเคนี่ไม่ชดปีชดไม่ชดจานี้อัดกระดิชดเต้นี่อัดกระดิชดได้จังมีแต่ใบชดเต้นี่ชีชดประกอบนั่นไงเธอคาดิอยู่มือบ้างโอเคปัญตาไว้ได้สำคัญจังเก๊กือจ่องยี่ท่าอย่ามือแบบนี้ไปโอเคมีพรมีอะไรเต้โอเคสิลเวอร์กับพ้องมีมาเมินผมเปิลปอนบูโรยมาไพ่ผมไปคือติดที่ให้ไปจะก่อนโดดอ่าวสังนี้นี่ก็ดังหรือก็ไม่ใช่นะพอลีนาซอฟมาเมิร์ดเปิลปอนมีแต่มาเมิร์ดเปิลปอนเต้โอเคเรายืนเธอการเดบิวไอทีมของเฮโร่โอเคใส่นี่คือยืนกันเต้ไอ้นี่ชีสพาวสปอร์ตบักก็คือรัดโคลดมีมักบ้านจ่อยฮัทฮัทอันจังหนึ่งยังมันโยแล้วรัดโคลดก่อนเมนมักบ้านเต้รัดโคลดก่อนเราดับใบกบ้านแล้วนี่โอเคไอ้สภาวะเล็ดมักบาลดำเซิร์ตมักบาลดับลงไปโอ้สามเป็นเต้นคือไม่เต็มเนาะคือดับลงไปแล้วใบเพลงเทียดแอมโอเคโคดันซิกาดักคือดับลงไปด้วยคืนนี้ไอ้จับบอสสภาวะนี่คือชีสพอสพอตจังเฮโร่ได้ยิงจ่อกาโยมาสพอตคือยิงตัวกาปราสกีปราพีโรยติใบปราพีโรยติใบยังหันมันเลยไปเก่าสเปียร์ด้วยจังเราไปยืนใส่สกิลคือยังไหวบีเอคือสกิลสตันเดินแต้มดอกนะนั่นไงไอ้คลักจมพัวคลักไอ้มันตั้งแต่ดีเดอร์อัตเต้ได้โจมมาไอ้เจ้าคลักแต่ตลาดบีสแตรงไบไอทีไบวีทีไบไอจีไอมุ้ยโอบีเอพรามไอ้คราวนี้สแตรงโอ้ไอ้คราวนี้สะอาดนะคือพรามบูนแต่ไอจีไอมุ้ยที่ไอโอบีเอกับพรามไงจังคลองมาคุ้นเอมาคราวมาเลยเรียนสเตอร์ติดนั่นไงเฮโร่ได้มีลาสกิลเนาะยังโจมบดีมาโอ้เฮโร่ได้หัดลาสกิลบ้านมาลบแวร์แล้วนะเนี่ยหัดลาสกิลบ้านมวยลบแวร์โอเคเรายังจะมือไอทีมคลิปเพอร์ก็ตามมีเด็กละฉันเฮโร่นี่ตะไลฮะฮะสับล้านบัสันเจจับบอลไม่ไอเทอร์คาจอจ่าจอจ่าไอเทอร์คาชาบอลยังบ้านไอ้นี่จีไอทีมแบบของเฮโร่ฉันอันนี้นี่จีมูนฉันมูนเค้กก็เราสอดบ้านหาสับได้ไอ้จำพวกไลฟูซีซีมูนนี่ก็มีนปมบุญโรยเชียงปมบุญโรยกรอบเชียงจังเอเมนเทนไอ้ซันดี้มีนปมไปโรยโอเคอันนี้ตอบซ้อมเด้ไลฟูซันดี้มูนฟิวชั่นสำหรับดูมูนอีกทีปันตายยังกระทำมันจีบานกายเด้โอเคอันนี้สำหรับดูยูสกายนะอันนี้จีไอทีมไลฟูซีซีดำใบยังโยทเวอร์สำหรับดูยูคลับไปพรำอันนี้จี OBS Fragment ก็ครับ OBS นั่นไงได้กี่ยังโยโดยคลับ85นะตามทำหน้านั่งวีบูนโดยกรอบอันอายโดยคลับมากรอบอันอันนี้วีความปีโดยกรอบเด็ดยังตั้งแต่เฮโร่นั่งใครนั่งกระโดดไปจบทำอะไรนะจะได้มีปีโดยกรอบได้นั่นไงบวกได้7สติ๊ดอันนี้ทำหน้าเกตเราคาโดยจีมาโรยนั่งปีโดยนั่งยังพลิกมาเต้แต่ไอ้ยังไม่จะรีวิวมือบ้านนะยืนมือคณิตาคลับ85ตัวการมาภาษาย่อมรีวิวเฮโร่จะล้างย่อมพลิกได้โอ้นี่ปีร้อยเห็นอันนี้บุญร้อยจากนี้มันยังมีปีร้อยนะอันนี้ยังมีจัดสับมามาคล่องมีกรอบนะไอ้ยมชีเยี่ยมไว้พีพีทั้งบริษัทในการแต่ยังชอบท็อปพีท็อปมือท็อปดับจังหวะนั้นไอ้ฮาร์ซับยังชีเยี่ยมไว้อยู่ดีจ้ะนั่งไอ้ท็อปมือท็อปไม่รับมาร้อยจังหวะนั้นมีบ้านเรือนจังหวะนี้โอเคจังเฮโร่นี่มีแต่ปั่นนั่งนะให้ตะไลลวกคือตะไลฮาร์ซับเลยละบริษัทจัดการในเนี่ยตอนนี้จะมาร้อนชนำไปฝึกการติดในเฮโร่ในบ้านไอ้โกลิมจะเกยโยไว้ยันนะนั่นไงโอเคเอาคนบ๊ายบาย